జలుబు అనేది సర్వసాధారణంగా ఈ ఫ్లూ జ్వరాల్లో ఎక్కువగా వస్తుంటుందండి. సో, వైరల్ ఇన్ఫెక్షన్స్ అంటాము. ఇన్‌ఫ్లుయెన్జా అంటామనమాట దాన్ని. సో, ఇవి సీజనల్‌గా వస్తుంటుంది. సో, ఈ జలుబు వల్ల మనకి ఒక 2, 3 రోజుల వరకి పెద్ద ఇబ్బందిగా ఏమి ఉండదు. ఒక్కోసారి 4, 5 రోజులు కూడా పట్టవచ్చు జలుబు తగ్గడానికి. అయితే జలుబుకి మనం మందులు వాడినా, వాడకపోయినా అదే టైం పడుతుందని చాలామంది మనకి సైంటిఫిక్‌గా చెప్తుంటాము. కాకపోతే ఆ ఇబ్బందిని తగ్గించడానికి కొన్ని మందులవి వాడుతుంటాము. ఎక్కువగా యాంటీ హిస్టమిన్ అనే మాత్రలు వాడుతుంటాము. అయితే కొద్దిసార్లు ఈ వైరల్ ఇన్ఫెక్షన్స్‌లో కొందరిలో అది తొందరగా తగ్గని పక్షంలో ఏమవుతుందంటే, ఒక 4, 5 రోజులు దాటిన తర్వాత కూడా జలుబు తగ్గని పక్షంలో సెకండ్ ఇన్ఫెక్షన్స్ బ్యాక్టీరియా చేరుతుందనమాట. ఈ సెకండ్ బ్యాక్టీరియా ఇన్ఫెక్షన్స్ వల్ల ఈ జలుబు అనేది మామూలుగా అది బ్యాక్టీరియల్ ఇన్ఫెక్షన్‌గా మారుతుంటుందనమాట. ఈ సెకండ్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వచ్చినప్పుడు ఏమవుతుందంటే, మామూలుగా జలుబులో ఉండే ఆ నీరులాగా ఉండే మ్యూకస్ డిశ్చార్జ్ అనేది చిక్కగా పసులాగా తయారవుతుంటుందనమాట. సో, మ్యూకస్ డిశ్చార్జ్ అంటామనమాట. సో, అది ఎక్కువగా చిక్కగా నేసల్ డిశ్చార్జ్ ఉన్నప్పుడు అది మనం సెకండ్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వచ్చినట్టుగా భావించాలనమాట. సో, ఈ జలుబు ముక్కు నుంచి కూడా మనకి సైనసెస్ కనెక్ట్ అయి ఉంటాయన్నమాట. సైనసెస్ అట్లాగే థ్రోట్ ఇవన్నీ కూడా ఇయర్స్ ఇవన్నీ కూడా ఒక యూనిట్ అనమాట. సో, ఈ జలుబు చేసిన వాళ్ళకి ఈ సెకండ్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వచ్చినప్పుడు ఆ ఇన్ఫెక్షన్ అనేది సైనసెస్‌లోకి ప్రమాదం ఉండి సైనసైటిస్ వచ్చి రావచ్చు. అదే జలుబు అనేది లోయర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్‌కి అనమాట. అంటే అది లంగ్స్‌లోకి పోవడం, లంగ్స్‌లో పోయినప్పుడు ఈ న్యూమోనియా లాంటివి రావడం ఇట్లాంటివి జరుగుతుంటాయన్నమాట. మెడ్ ప్లస్ లో అదే మెడిసిన్ అదే క్వాలిటీ, మార్కెటింగ్, డిస్ట్రిబ్యూషన్, ఇంకోటి అంటూ వీళ్ళకి అదనపు ఛార్జీలు ఉండవు. అందువల్లే 50 to 80% డిస్కౌంట్ లో మనకు అందిస్తున్నారు.